ఈరోజు? ఈరోజు నాన్న నేను బ్రెడ్తో ఒక స్వీట్ చేస్తున్నాను నాన్న. ఇప్పుడు నేను ఇది షుగర్ అండి, ఈ స్పూన్తోనే 2 స్పూన్లు షుగర్ తీసుకున్నానండి, 2 యాలకులు, 3 వచ్చేసి బ్రెడ్ స్లైసెస్ తీసుకున్నానండి, 2 ఎగ్స్ తీసుకున్నాను, 100 ml మిల్క్ తీసుకున్నానండి. ఇప్పుడు స్టార్ట్ చేద్దాం నాన్న. ఇది మంచిగా బీట్ చేసుకోవాలండి, నురుగు వచ్చే వరకు చేసుకొని మళ్ళీ అప్పుడు షుగర్ వేసుకోవాలండి. షుగర్ మొత్తం కరిగే వరకు కూడా మళ్ళీ ఇలాగే చేసుకోవాలండి. ఇప్పుడు షుగర్ కూడా పోసేసుకున్నానమ్మా. షుగర్ కరిగే వరకు మంచిగా ఇలాగే బీట్ చేసేసుకోవాలి. ఇది చిటికేడు సాల్ట్ కూడా వేస్తున్నానండి, కొంచెం చాలండి. అసలు పాలు కూడా పోసేసుకున్నాను. 100 ml మిల్క్ తీసుకున్నాను కదండి, ఇవి కూడా పోసేస్తున్నాను. బాగా నురుగు రావాలండి మనం ఇలా చేసుకునేటప్పుడు. ఇదిగమ్మా ఇంకా అయిపోయింది. కొంచెం యాలకుల పౌడర్ చేసుకుందామమ్మా. యాలకుల పౌడర్ కూడా వేసేస్తున్నాను నాన్న. బ్రౌన్ కలర్ దండి నేను కట్ చేయటం లేదండి, ఎందుకంటే స్లైసెస్ చాలా చిన్నగా ఉన్నాయి కాబట్టి కట్ చేయటం లేదు. మీరు పెద్ద స్లైసెస్ ఉంటే కనుక బ్రౌన్ కలర్ కట్ చేసేసుకోండి మీరు. ఇది ఇలా దీనిపైన కొంచెం పోసుకుందామండి. ఇవి ఉన్నది దీనిపైన పోసుకుంటూ ఉండాలండి. ఇదంతా పీల్ చేస్తుందండి. అలా ఒక్కొక్క స్లైస్ మీద ఇలా పోసుకుంటూనే ఉండాలమ్మా. వేయించానండి. ఇప్పుడు కొంచెం నెయ్యి వేసుకుంటానండి. మీ దగ్గర బటర్ ఉంటే బటర్తోనైనా చేసుకోండి. ఇప్పుడు స్టవ్ మీద పెట్టానండి. చిన్నపిల్లలు కూడా చేసుకోవచ్చండి ఇలాగ ఈ స్వీట్ అయితే, అంటే 1 ఇయర్స్ పిల్లల నుండి చేసుకోవచ్చండి. ఇది హాట్గా కూడా చేసుకోవచ్చండి. మీరు షుగర్ బదులు కొంచెం ఉప్పు కారం కలుపుకుంటే చక్కగా హాట్ స్వీట్ ఇలా తయారు చేసుకోండి, హాట్ అలా తయారు చేసుకోండి. అమ్మ ఫ్రెంచ్ రోస్ట్ తయారైపోయింది. ఒక ప్లేట్లోకి తీసేసుకుందాము. ఈ 2 వైపులండి కొంచెం ఇలాగ ఫ్రై అయ్యేటట్టు చూసుకోవాలండి. చాలా సింపుల్ అండి, పిల్లలకు కూడా చేసి పెట్టండి ఇది. సో గైస్ చూసారు కదండి ఫ్రెంచ్ రోస్ట్ ఎలా చేసుకోవాలో. మీరు కూడా ట్రై చేయండి అండ్ కామెంట్ చేయండి ఎలా వచ్చిందో. ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ స్టే ట్యూన్ ఫర్ నెక్స్ట్ వీడియో గైస్. బాయ్.